హైదరాబాద్లో హైడ్రాకైతే సామాన్య జనాలు కానీ ఇతర వ్యక్తులు కానీ తీవ్రంగా నష్టపోతున్న సన్నివేశం అయితే ఇక్కడ చూడవచ్చు. ఎందుకంటే ఇక్కడ చూసుకున్నట్టయితే పూర్తిగా సంబంధించిన ఒక శానిటరీకి సంబంధించిన ఏదైతే సామాగ్రి ఉంటుందో దానికి సంబంధించిన ఒక గోదాం అయితే ఇక్కడ ఉంది. గోదాం అయితే పూర్తిగా అంటే వాళ్ళు చెప్తున్నా కూడా సార్ అంటే ఇక్కడ ఉన్న సామాగ్రిని మొత్తం వేరే చోటు తరలిస్తామన్నా కూడా వాళ్ళు ఏమాత్రం పట్టించుకోకుండా ఒక ద్వంద్వ వైఖరితో వాళ్ళైతే మొత్తం చెప్తున్నా కూడా వాళ్ళు వేడుకుంటున్నా కూడా ఇక్కడ సామాగ్రిని అయితే ఇక్కడే ఉండి మొత్తం పూర్తిగా ధ్వంసమయ్యే రీతిలోనైతే వాళ్ళు ప్రదర్శిస్తున్నారని అయితే ఇక్కడ కొంతమంది దీనికి గోదాంకు సంబంధించిన యజమానులు అయితే చెప్తున్నారు. అన్న చెప్పండి, అసలు హైడ్రా మీకు ఏమైనా నోటీసులు ఏమైనా ఇచ్చిందా? మరి మాకేం నోటీస్ ఏమి ఇవ్వలేదు అండి, నోటీస్ ఇవ్వలేదు, ఇన్ఫర్మేషన్ ఇవ్వలేదు. పొద్దున్న మాకు తెలిసి వస్తే మేము చెప్పాము మాకు ఒక 2 గంటలు టైం ఇవ్వండి సార్, మేము గొడవను ఖాళీ చేసుకుంటామంటే ఎవరు మా మాట వినలేవు, అసలు మా మాట వినలేవు, అసలు పక్కన రాని కూడా లేవు. ఇక్కడ మొత్తము మాది మొత్తం గొడవను మొత్తం పలుకొట్టారు, మొత్తం సామాన్ మొత్తం నాశనం అయింది, మొత్తం లాస్ అయింది. మేమేమో బిజినెస్ చేసినప్పుడు బ్యాంక్ లోన్ తీసుకుని వ్యాపారం చేస్తున్నాము, మొత్తం అంతా నష్టపోయినాం. మొత్తం ఇప్పుడు మొత్తం ఎంత మొత్తంలో లాస్ అవ్వచ్చు మీకు? ఇప్పుడు ఏం చెప్తాం, మొత్తం డ్యామేజ్ అయింది. ఇంకా వర్షం వస్తే మొత్తం లాసే, అన్ని కెమికల్స్ బ్యాగ్. ఒక్కొక్కసారి వర్షం సుక్క పడింది దాని మీద మొత్తం పోతే గట్టిగా అయిపోతుంది, అది మొత్తం లాసే. ఇంకా ఏమున్నది దాని ప్రభుత్వం అంటే మీలాంటి అంటే వ్యాపారస్తుల మీద పడుతున్న అంటే కుట్ర ఎట్లా చూడొచ్చు అంటారు? ప్రభుత్వం ఏం మంచిగా చూస్తలేదు. మంచిగా చూస్తే వాళ్ళు అయితే వ్యాపారం అయితే అట్లా ఎందుకు చేస్తారు? కనీసం నోటీస్ ఇవ్వాలా, లేకపోతే అడిగేసి ఖాళీ చేయరా పోయి బాబు మేము కోలుకొడతాం అంటే ఖాళీ చేసి ఇవ్వాలి కదా. మాకు 2 hours టైం ఇవ్వలేదు, అసలు పొద్దున్న 6 వచ్చేసి మొదలు పెట్టేసారు. అంటే ఒకవేళ ముందు అంటే ప్రభుత్వం కనుక ముందు మీకు చెప్పుంటే మీరు అంటే సామాన్లు కాల్ చేస్తుంటుండేనా? చేస్తాము, ఎందుకు చేయము? నోటీస్ ఇస్తే చేస్తాము, ఎందుకు చేయము? మేము ఇది రెంట్కి కొన్నాము, రెంట్కి తీసుకున్నాము, మాకేం తెలుసు ఇది ఎఫ్టీఎల్ ఉన్నాయేమో అని తెలుసు. కనీసం లోపల వ్యాపారం చేస్తున్నారు, వాళ్ళకి కనీసం ఒక నోటీసులు ఇవ్వాలా, లేకపోతే నోటుతోనే చెప్పాలా బాబు ఇదిగో పలానా ప్రాబ్లం అని నువ్వు ఖాళీ చేయమని చెప్పాలా. చెప్తే కూడా మాకు టైం లేదు, లేదు. అరే మాకు గంట టైం ఇవ్వండి, మేము సామాన్ తీస్తాను, ఆటో రెడీ ఉన్నాయి, అన్ని బండ్లు రెడీ, మాకు మంచిలు రెడీ ఉన్నారు, తీస్తామని. ఇవ్వలేదు టైము. ఓకే, నెలకి ఎంత కడుతున్నారు రెంట్? నెలకి 30,000 కడతాము. 30 అంటే మీరు ఇక్కడ అగ్రిమెంట్ చేసుకునేటప్పుడు మరి వీళ్ళ యజమానులు చెప్పలేదు మీకు ఇక్కడ ఎఫ్టీఎల్ ల్యాండ్లో ఉన్నది అట్లాంటి విషయాలు మీకు ఏమని చెప్పలే? అసలు ఎఫ్టీఎల్ లేదు సార్, ఎఫ్టీఎల్ లేదు ఇక్కడ, పక్కన ఉన్నది అదే ప్రాపర్టీ. దానిలో కూడా యూఎల్సీ క్లియరెన్స్ నా దగ్గర ఉన్నది, ఎల్ఆర్ఎస్ క్లియరెన్స్ గవర్నమెంట్ ఇచ్చిన ఉన్నది. ఆయన కూడా ఎఫ్టీఎల్ అంటారు. ఎఫ్టీఎల్ ఉంటే నోటీస్ ఇవ్వండి, నోటీస్ ఇస్తే మేము కూడా కోర్టుకి వెళ్తాము, ఫైట్ చేస్తాము. ఎట్లా వచ్చింది ఎఫ్టీఎల్లో అది నోటీస్ ఇవ్వకుండా కొలికొడితే ఎట్లా ఉంటుంది చెప్పండి? ఓకే, ఆదివారం కోర్టులు కూడా ఒకవేళ ఎఫ్టీఎల్ ఉంటే నోటీస్ ఇస్తే నోటీస్తో తెలుసు కదా, మేము కూడా ఫైట్ చేస్తాం. ఇట్లా ఎఫ్టీఎల్ ఎట్లా వచ్చింది? మేము పక్కన ప్రాపర్టీ కొన్నాము, పక్క కూడా మాది సంతది కొన్నప్పుడు మేము అన్ని లీగల్ చూసుకొని తీసుకున్నాము. యూఎల్సీ అంటే రెవెన్యూ డిపార్ట్మెంట్ వాళ్ళు క్లియరెన్స్ ఇచ్చేసి సర్టిఫైడ్ కాపీ ఉన్నది, ఇప్పుడు కూడా ఉన్నది మా దగ్గర. దాని తర్వాత ఎల్ఆర్ఎస్ కూడా ఎంసీహెచ్ వాళ్ళు ఇచ్చారు, అది ఇచ్చినాక మేము లీగల్ చూసుకొని ఆ పక్కన తీసుకున్న ప్రాపర్టీ మేము లోన్ మీద తీసుకున్నాము. అది కోలుకొట్టి ఇది ఉంది కాదు, పక్కనే 2 ఒకటే కాదు, ఇది ఇక్కడ రెంట్కి ఉన్నది, అది పక్కనే మాది సొంతం ఉన్నది, కోలుకొట్టారు. మరి కనీసం నోటీస్ ఉండాలి కదా. మరి ఇది గుండారాజు అయిపోయింది, మొత్తం అయింది, గవర్నమెంట్ మొత్తం గుండారాజు అయింది. దొంగల నిజమైతే నిజాయితీగా అయితే నోటీస్ ఇవ్వాలా, నోటీస్ టైం ఇవ్వాలా, దాని తర్వాత కోలుకొట్టు. ఇది దొంగల రాజు గుండారాజు అయింది, మొత్తం దొంగల్లా కొడుతున్నారు అంతా, అంతే. సీఎం రేవంత్ రెడ్డి సోదరుడికి కూడా నోటీసులు ఇచ్చారు, కానీ ఇప్పటి వరకు కూడా గులగొట్టలేదు. దాని మీద ఏం చర్యలు తీసుకోలేదు? ఎట్లా కూడా అంటే సామాన్య ప్రజల మీదనే ఈ ప్రభుత్వం చర్యలు తీసుకుంటుంది అనుకోవచ్చా? అర్థం కాదు, అంతే కదా. ఇప్పుడు కనీసం నోటీస్ ఇచ్చి కొడితే జనాలకి లాస్ కాకుండా సామాన్ వాళ్ళు సరిగ్గా ఇక్కడ వెరసుట పెట్టుకుంటారో ఏమైనా చేసుకుంటారో. దాని తర్వాత నోటీస్ ఇచ్చినాక మేము ఖాళీ చేయలేదు అంటే మా తప్పు ఉంటుంది. నోటీస్ లేదు, ఏమీ లేదు, అసలు ఛాన్స్ వేయలేదు, ఏం ఛాన్స్ లేదు. ఇక్కడ ఎట్లా చేశారు మొత్తం అంతా. ఎంతమంది అంటే పనిచేసే వాళ్ళు ఉంటారు మీ దగ్గర? మా దగ్గర 30 మంది పని మనుషులు ఉన్నారు. మేము 6 అన్నదమ్ములు ప్లస్ ఒక 20 మంది మా దగ్గర ఉన్నారు పనిచేసేవాళ్ళు, జాబ్ చేసేవాళ్ళు. అంటే ఇదంతా మరి మీరంతా షిఫ్ట్ చేసుకోవడానికి ఎంత టైం పడుతుంది? మళ్ళీ అంటే మీరు ఇదే సామాన్ తీసుకుపోయి వేరే దగ్గర అమ్ముకోవచ్చు అంటే నడుస్తుంది వ్యాపారం? ఇంకొక నెల దాకా మాకు సెట్ అవుతుంది. మళ్ళీ ఇక్కడ ఈ సామాన్ అంతా మిక్స్ అయిపోయింది, ఇది వేరే చోట చూడాలా, మళ్ళీ అంతా చదవాలా, మళ్ళీ ఏదో పాడైంది తీయాలా అని. మాకు రేపు వచ్చి బ్యాంక్ వాళ్ళు కూర్చుంటారు, వాళ్ళకి ఏం జవాబు ఇవ్వాలా మేము? ఇంకా ఎక్కువ అయితే వరి వేసుకొని ఇంకా చావాల్సిన ఉన్నాయి, ఇంకేమున్నది? మేము బయట అప్పు తెచ్చుకొని వ్యాపారం చేస్తున్నాము, వాళ్ళు రేపు వచ్చి అడిగితే ఎక్కడి నుంచి ఇస్తాం మేము డబ్బులు వాళ్ళకి? అంటే చాలా రోజుల నుంచి కూడా ప్రభుత్వం చెప్తున్నది ఎఫ్టీఎల్ ల్యాండ్స్ ఏవైతున్నాయో అక్కడ మొత్తం కూడా గులగొడతాం. లేకుంటే మాకు నోటీస్ ఇవ్వాలి కదా. ఎఫ్టీఎల్ నోటీస్ లేదు, ఇక్కడైనా నోటీస్ ఇచ్చాను చెప్పండి, మాకు నోటీస్ ఇచ్చాను చెప్పచ్చు, నోటీస్ ఇవ్వచ్చు కదా. ఇప్పుడు మాకు నోటీస్ ఇవ్వలేదు, మేము ఇక్కడే 24 సండే మాత్రం మాది బంద్ ఉంటుంది. సోమవారం శనివారం మాకు సాయంత్రం 9 దాకా కూడా మేము ఇక్కడ ఉంటాము, కుల్ల ఉంటుంది గోడను.
నోటీస్ ఇస్తే మేము తీసుకుంటాం కదా, ఎందుకు తీసుకోము? ఇవ్వలేదు. నోటీస్ ఇస్తే మాత్రం డెఫినెట్లీ మీరు కాల్ చేస్తుంటుంటే. అంటే ఓకే, మీరు చెప్పండి అన్న, అంటే ఇట్లా అంటే హైడ్రా ఇట్లా చర్యలు తీసుకోవడం మీరు ఎట్లా చూస్తున్నారు అసలు? మంచిది కాదు ఇది. ఇప్పుడు 2 hours ఒక గంట ఆగితే మొత్తం ఖాళీ చేసుకుంటా కదా, టైం కూడా లేవు అసలు, టైం ఆపలేదు. 1 గంట సేపు ఆగితే ఖాళీ చేస్తే మంచి మెటీరియల్ మొత్తం ఖరాబ్ అవుతుంది కదా, లాస్ అవుతుంది కదా. మెటీరియల్ లాస్ పోయినాయి, అది పోయినాయి, మెటీరియల్ ఖరాబ్ అయింది, దానికి లాస్ ఇస్తారు డబ్బులు. ఇప్పుడు డిపార్ట్మెంట్ ఇరగా డబ్బులు మనకి, ఇప్పుడు ఇవన్నీ పగిలిపోయినాయి, ఏం పనికి వస్తాయి మొత్తం పగిలిపోయి మొత్తం ఏమైతే మనకి పనికి వస్తాయి మొత్తం ఇది. ఇప్పుడు మీరే తీసుకుంటారా డబ్బులు? మీరు పగిలిపోయి మీరు తీసుకుంటారా? ఎవరు ఇయ్యరు కదా, అందుకే మంచి ఫ్రెష్ మెటీరియల్ కావాలా. ఎవరు ఇస్తారు బాధ, లాస్ ఎవరు ఇస్తారు? ఇప్పుడు మనకి 1 hour 2 hours టైం ఇస్తే ఖాళీ చేస్తారు కదా. సండే రోజు మార్నింగ్ వచ్చి సరే వచ్చినాయి, ఓకే ప్రాబ్లం లేదు దానికి, కానీ టైం ఇవ్వాలి మంచికి, సమాధానం ఖాళీ చేసుకొని. ఇంతకుముందు ఏమన్నా అధికారులు వచ్చి ఇక్కడ ఏమన్నా సర్వే ఇట్లా చేసిర్రా? సర్వే చేసిపోయినారు, కానీ ఇలా ఖాళీ చేయని చెప్పలేదు. ఓన్లీ సర్వే సర్వే చేసి వెళ్ళిపోయినారు, గమ్మున వచ్చినారు, సర్వే చేసి వెళ్ళిపోయినారు. కమిషనర్ గారు 4 రోజుల ముందు ఇక్కడ వచ్చారు, ఆపారు, అట్లా చూసుకొని వెళ్ళిపోయినారు, మాకు ఏం చెప్పలేదు. అట్లా వచ్చేసి వాళ్ళు మొత్తం వచ్చిందారో 4-5 కార్లు వచ్చిందారో వచ్చి ఇట్లా చూసుకుని వెళ్ళిపోయినారు, కానీ ఎవరికి ఏం చెప్పలేదు. కనీసం ఒక మాట చెప్పి ఉంటే మేము తీసేవాళ్ళు కదా, ఎవరికి ఇన్ఫర్మేషన్ లేదు. అది హైడ్రా చేపడుతున్నట్టు ఈ చర్యల వల్ల వ్యాపారులు అయితే తీవ్రంగా నష్టపోతున్నట్టు చెప్తున్నారు. ఎందుకంటే వాళ్ళకు అంటే కొంత ముందో ఒక 2 రోజుల ముందో కనుక వాళ్ళకు ఏదైనా నోటీసులు ఇస్తే ఖచ్చితంగా మేము వేరే చోటుకి మార్చుకునే వాళ్ళం, మేము కేవలం రెంట్ ఉండే వాళ్ళమే, మాకు దీనివల్లనైతే తీవ్రంగా నష్టం జరుగుతున్నాయి అయితే వాళ్ళు చెప్తున్నారు. చెప్పిరా మరి, మీకు ఇల్లు గులగొట్టే ముందు గులగొడుతున్నా మీరు బయటికి వెళ్ళండి చెప్పలేరు సార్, ఏం ఒక్క మాట చెప్పలేరు సార్. ఇగో పనికి వెళ్ళిపోయినాం, పొద్దున 5 గంటలకు వచ్చిండ్రు, వచ్చి అమ్మ మీరు కాల్ చేయంటే మేము కాల్ చేస్తుండే, మా బంగారం బాయ్, మా కమ్మలు బాయ్, మాకు అంత అది బియ్యము అన్నీ బాయ్ సార్. ఇగో అన్ని బాసనలు బట్టలు అంతా బాయ్, అన్నీ బాయ్ సార్. ఏడన్నా మాకు తెల్లని చూపి, లేకుండా ఏడన్నా మాకు ఇల్లు చూపి. ఇప్పుడు రోడ్ పాలు చేసినాం సార్, మాకు రోడ్ పాలు చేసినాం, 2 సార్లు ఓటేసి గెలిపించినాం, 2 సార్లు రోడ్ పాలు చేసినాం. ఇప్పుడు మేము ఎట్లా బతకాలి? ఇప్పుడు కిరాయి కట్టాలంటే మాకు 10 ఏళ్ళు కావాలి, ఎవరు పని చేసుకొని బతికేళ్ళు మేము ఎవరిస్తారు సార్? మాకు ఏదైనా దయచేసి ఏడైనా మాకు ఇల్లు జాగా చూపెట్టు సార్. ఎందుకమ్మా రేవంత్ రెడ్డి పేదల్ని ఆదుకుంటా పేదల కోసం ప్రభుత్వం అని చెప్పిండు, మరి ఇట్లా ఊలగొట్టుడు ఎట్లా చూడవచ్చు? ఇది చూస్తున్నాను సార్. ఇప్పుడు ఇగో మంచి ఉందా అని ఓటేసిన, మా ఊరు మంచి ఉందా అని ఇట్లా కూర చేసి అన్ని పాడు చేసినాడు. ఇప్పుడు వాన పడితే వాన అనుకోలేము మేము. రేవంత్ రెడ్డి మీ ఊరా? మా ఊరే, మా ఊరైనా ఇక ఇట్లా చేసినాడు. మీ ఊరైనా కూడా మీ ఇల్లు కూడా కొట్టిండా? మా ఊరైనా 2 సార్లు ఓటేసినాం, 2 సార్లు గెలిపించినాం, ఇంకేం చేయాలి? లేడీస్ పోలీస్ని 2-3 లేడీస్ పోలీసు, జెంట్స్ పోలీసులు అందరూ వచ్చిర్రు. వస్తే వద్దు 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 ఇలా సామాన్ తీపి సామాన్ తీసి బయటపడేస్తాం, తర్వాత కూలగొట్టరని చెప్తే ఎందుకు నువ్వు పక్కన జరుగు అంటే నేను జరగలేదు. జరగకుండా నన్ను ఏదో మీద చేయబెట్టి నూకేసింది. నా కాలు మెటలు కూడా ఆమె కాలు కింద పోయినా కూడా నన్ను ఇడవలేదు, జడబట్టి ఇక్కడ లాగేసింది నన్ను. లేడీస్ పోలీసు జెంట్స్ పోలీసు చూస్తూనే ఉన్నారు, కానీ ఏమంటలేదు. నువ్వు జరగాలమ్మా, ఎందుకు నిలబడ్డో జరగాలన్నారు. కానీ వయసులో హయాంలో, కేసీఆర్ హయాంలో ఇట్లాంటివి ఎప్పుడు జరగలేదు. ఇప్పుడు రేవంత్ రెడ్డి వచ్చి గరీబుల పానం తీసేస్తుండు, వాళ్ళని బతకనిస్తలేడు. కానీ ఇక్కడ మళ్ళీ మేము ముందు జాగ్రత్త, అమ్మ మేము ఇవాళ గులగొట్టనికి వస్తున్నాము, మీరు కాల్ చేయాలి అని మాకు వచ్చి హెచ్చరిక ఇవ్వలేదు. అయినా మేము కాల్ చేసి పక్కన ఎక్కడ వెళ్ళిపోతుండే, కానీ ఆ మాట మాకు చెప్పలేదు ముందే. ఏకాఏకిన పనుకున్నప్పుడు దొంగలు ఎట్లా వచ్చి అట్లా వచ్చి మమ్మల్ని దారుణంగా మొత్తం ఇల్లు గులగొట్టి పోయారు. మా బట్టలు, మా బియ్యము, కూరగాయలు, మా ఎండిది ఏదైనా ఉండవచ్చు వస్తువులు మొత్తం 4 పోయినాయి. అది దొరకాలంటే మళ్ళీ ఇప్పుడు కష్టం. అట్లాంటి దౌర్జన్యం చేస్తుడు ఏం పేరు రేవంత్ రెడ్డి. అట్లాంటి దౌర్జన్యం చేస్తుడు రేవంత్ రెడ్డి, కానీ ఏ చేయలేదు, ఏ చేయలేదు, ఎవరు చేయలేదు. అట్లాంటి దౌర్జన్యం మాత్రం జరుగుతుంది. కానీ మేము ఇప్పుడు ఎక్కడ పోవాలి? ఇల్లు లేదు, వర్షం వస్తుంది, ఎక్కడ కూర్చోవాలి, ఎక్కడ ఉండాలి, పిల్లల్ని ఎక్కడ వండబెట్టాలి, మరి మేము ఎక్కడ ఉండాలి, ఎట్లా వండుకొని తినాలి? బియ్యమే కిందకి పోయినాయి, కూరగాయలు కిందకి పోయినాయి, డబ్బలు కిందకి పోయినాయి, పొయ్యిలు కిందకి పోయినాయి. మొత్తం ఉండమంటే ఉండలేరు. వస్తుంది జేసీబీ నూకుతూనే ఉంది. పోలీసు వాళ్ళు మమ్మల్ని నూకుతురు. కింద పడే చూస్తలేరు, సావే చూస్తలేరు, ఏం చూస్తలేరు. పోండ్రమ్మా కట్టె తీసుకొని వస్తూనే ఉండరు. లేడీస్ పోలీసులు కట్టె తీసుకొని వస్తున్నారు.